బాస్ ఇస్ బ్యాక్ కొత్తగా ఉంది ఫిజిక్ పూర్తి వివరాలకు చదవండి రేపటి సాక్షి హైదరాబాద్ ఎడిషన్ వెల్కమ్ టు నాన్ స్టాప్ న్యూస్ రోజంతా బిజీగా ఉన్నారా న్యూస్ అప్డేట్స్ మిస్ అయ్యారా డోంట్ వరీ బ్రేక్స్ లేకుండా బోర్ కొట్టకుండా నాన్ స్టాప్ న్యూస్ ప్రతిరోజు రాత్రి 9 గంటలకు నేను హిమబిందు నేను హరిత ఢిల్లీలోని బీజేపీ ప్రధాన కార్యాలయంలో విజయోత్సవాలు జరుగుతున్నాయి ప్రధాని నరేంద్ర మోదీ మాట్లాడుతున్నారు లైవ్ లో చూద్దాం इस जीत ने कांग्रेस में एक ऐसा माहौल भी बना दिया कि किसी भी समर्पित कांग्रेस कार्यकर्ता के लिए वहां काम करना मुश्किल हो गया है। आप सोचिए कांग्रेस पार्टी की प्राथमिकता आज सिर्फ और सिर्फ परिवार है, देश की जनता उनकी प्राथमिकता नहीं है। और जिस पार्टी की प्राथमिकता जनता ना हो वो लोकतंत्र के लिए बहुत ही नुकसानदायी होती है। साथियों, कांग्रेस का परिवार सत्ता के बिना जी नहीं सकता। चुनाव जीतने के लिए लोग कुछ भी कर सकते हैं। दक्षिण में जाकर उत्तर को गाली देना, उत्तर में जाकर के दक्षिण को गाली देना और विदेश में जाकर देश को गाली देना, और अहंकार इतना कि ना किसी का मान ना किसी की मर्यादा, और खुले आम झूठ बोलते रहना, हर दिन एक नया झूठ बोलते रहना, यही कांग्रेस और उसके परिवार की सच्चाई बन गई है। आज कांग्रेस का अर्बन नक्सलवाद भारत के सामने एक नई चुनौती बनकर खड़ा हो गया है। इन अर्बन नक्सलियों का रिमोट कंट्रोल देश के बाहर है, और इसलिए सभी को इस अर्बन नक्सलवाद से बहुत सावधान रहना है। आज देश के युवाओं को, हर प्रोफेशनल को कांग्रेस की हकीकत को समझना बहुत जरूरी है। साथियों, जब मैं पिछली बार भाजपा मुख्यालय आया था तो मैंने हरियाणा से मिले आशीर्वाद पर आपसे बात की थी। तब हमें गुरुग्राम जैसे शहरी क्षेत्र के लोगों ने भी अपना आशीर्वाद दिया था। अब आज मुंबई ने, पुणे ने, नागपुर ने, महाराष्ट्र के ऐसे सभी बड़े शहरों ने अपनी स्पष्ट राय रखी है। शहरी क्षेत्रों के गरीब हो, शहरी क्षेत्रों के मिडिल क्लास हो, हर किसी ने भाजपा का समर्थन किया है और एक स्पष्ट संदेश दिया है। यह संदेश है आधुनिक भारत का, विश्व स्तरीय शहरों का। हमारे महानगरों ने विकास को चुना है, आधुनिक इंफ्रास्ट्रक्चर को चुना है, और सबसे बड़ी बात, उन्होंने विकास में रोड़े अटकाने वाली राजनीति को नकार दिया है। आज बीजेपी हमारे शहरों में ग्लोबल स्टैंडर्ड के इंफ्रास्ट्रक्चर बनाने के लिए लगातार काम कर रही है। चाहे मेट्रो नेटवर्क का विस्तार हो, आधुनिक इलेक्ट्रिक बसें हो, कोस्टल रोड और समृद्धि महामार्ग जैसे शानदार प्रोजेक्ट हो, एयरपोर्ट का आधुनिकीकरण हो,
शहरों को स्वच्छ बनाने की मुहिम हो, इन सभी पर बीजेपी का बहुत ज्यादा जोर है। आज का शहरी भारत ईज ऑफ लिविंग चाहता है और इन सब के लिए उसका भरोसा बीजेपी पर है, एनडीए पर है। साथियों, आज बीजेपी देश के युवाओं को नए नए सेक्टर्स में अवसर देने का प्रयास कर रही है। हमारी नई पीढ़ी इनोवेशन और स्टार्टअप के लिए माहौल चाहती है। बीजेपी से ध्यान में रखकर नीतियां बना रही है, निर्णय ले रही है। हमारा मानना है कि भारत के शहर विकास के इंजन है। शहरी विकास से गांवों को भी ताकत मिलती है। आधुनिक शहर नए अवसर पैदा करते हैं। हमारा लक्ष्य है कि हमारे शहर दुनिया के सर्वश्रेष्ठ शहरों की श्रेणी में आए और बीजेपी एनडीए सरकारें इसी लक्ष्य के साथ काम कर रही है। साथियों, मैंने लाल किले से कहा था कि मैं 1,00,000 ऐसे युवाओं को राजनीति में लाना चाहता हूं जिनके परिवार का राजनीति से कोई संबंध नहीं। आज एनडीए के अनेक ऐसे उम्मीदवारों को मतदाताओं ने समर्थन दिया है। मैं इसे बहुत शुभ संकेत मानता हूं। साथियों, अरे चुनाव आएंगे जाएंगे, लोकतंत्र में जय पराजय भी चलती रहेगी, लेकिन भाजपा का एनडीए का ध्येय सिर्फ चुनाव जीतने तक सीमित नहीं है। हमारा ध्येय सिर्फ सरकार बनाने तक सीमित नहीं है, हम देश बनाने के लिए निकले हैं। हम विकसित भारत बनाने के लिए निकले हैं। भारत का हर नागरिक, एनडीए का हर कार्यकर्ता, भाजपा का हर कार्यकर्ता दिन रात इसमें जुटा है। हमारी जीत का उत्साह हमारे इस संकल्प को और मजबूत करता है। हमारे जो प्रतिनिधि चुनकर आए हैं वो इसी संकल्प के लिए प्रतिबद्ध है। हमें देश के हर परिवार का जीवन आसान बनाना है। हमें सेवक बनकर, और ये मेरे जीवन का मंत्र है, हमें सेवक बनकर देश के हर नागरिक की सेवा करनी है। हमें उन सपनों को पूरा करना है जो देश की आजादी के मतवालों ने भारत के लिए देखे थे। हमें मिलकर विकसित भारत का सपना साकार करना है। सिर्फ 10 साल में हमने भारत को दुनिया की 10वीं सबसे बड़ी इकोनॉमी से दुनिया की 5वीं सबसे बड़ी इकोनॉमी बना दिया।
किसी को भी लगता, अरे मोदी जी 10 में से 5 पर पहुंच गए, अब तो बैठो आराम से। आराम से बैठने के लिए मैं पैदा नहीं हुआ। वो दिन दूर नहीं जब भारत दुनिया की तीसरी सबसे बड़ी अर्थव्यवस्था बन के रहेगा। हम मिलकर आगे बढ़ेंगे, एकजुट होकर आगे बढ़ेंगे तो हर लक्ष्य पाकर रहेंगे। इसी भाव के साथ एक है तो मैं एक बार फिर आप सभी को बहुत बहुत बधाई देता हूं, देशवासियों को बधाई देता हूं, महाराष्ट्र के लोगों को विशेष बधाई देता हूं। मेरे साथ बोलिए भारत माता की, भारत माता के, भारत माता के, भारत माता के, भारत माता के, वंदे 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 वंदे। ఎన్నికల్లో గెలవడం మాత్రమే కాదు, ప్రభుత్వాలు ఏర్పాటు చేయడం మాత్రమే కాదు, మేము దేశాన్ని నిలబెట్టాలనుకుంటున్నాం, కాంగ్రెస్ పార్టీ విభజిత రాజకీయాలు చేస్తోంది అని ఆరోపణలు గుప్పిస్తున్నారు ప్రధాని నరేంద్ర మోదీ. ఢిల్లీ నుంచి లైవ్ చూసాం. మిగతా అప్డేట్స్ లోకి వెళ్దాం. మహారాష్ట్ర అసెంబ్లీ ఎన్నికల్లో అధికార మహాయుతి అఖండ విజయం సాధించింది. విపక్ష మహావికాస్ అఘాడీని చిత్తుగా ఓడించింది. 6 నెలల క్రితం జరిగిన లోక్సభ ఎన్నికల ఫలితాల్లో తగిలిన షాక్ నుంచి కోలుకుని బీజేపీ, షిండే శివసేన, అజిత్ పవార్ నేతృత్వంలోని ఎన్సీపీతో కూడిన మహాయుతి కూటమి అసెంబ్లీ ఎన్నికల్లో జయకేతనం ఎగురవేసింది. ఇప్పుడు మహారాష్ట్ర సీఎం ఎవరనే దానిపై చర్చోపచర్చలు జరుగుతున్నాయి. మహారాష్ట్రలో 288 స్థానాలకు గాను మహాయుతి కూటమి 234 స్థానాల్లో విజయం సాధించింది. అటు ప్రతిపక్ష మహావికాస్ అఘాడీ కూటమి 50 స్థానాల్లో గెలిచింది. మహాయుతి కూటమిలో బీజేపీ అత్యధిక స్థానాలు సాధించింది. ఆదివాసీ కోటర జార్ఖండ్ ముక్తి మోర్చా మరోసారి జయకేతనం ఎగురవేసింది. ఈడీ కేసులు మొదలు, అరెస్టులు, తిరుగుబాట్లు, ప్రత్యర్థుల వ్యూహాలు, ఇలా అన్ని సవాళ్లను అధిగమించి అసెంబ్లీ ఎన్నికల్లో ఘన విజయం సాధించింది. ఎగ్జిట్ పోల్ అంచనాలను తలకిందులు చేస్తూ జార్ఖండ్లో అధికారం నిలబెట్టుకుంది కాంగ్రెస్ జేఎంఎం కూటమి. 21 అసెంబ్లీ స్థానాలు ఉన్న జార్ఖండ్లో మెజారిటీ మార్కు 41 కాగా, ఏకంగా 56 స్థానాల్లో జేఎంఎం కూటమి గెలుపొందింది. 43 స్థానాల్లో పోటీ చేసిన జార్ఖండ్ ముక్తి మోర్చా జేఎంఎం ఏకంగా 34 చోట్ల గెలుపొందగా, మిత్రపక్షాలైన కాంగ్రెస్ 16 చోట్ల, ఆర్జేడీ 4 స్థానాల్లో, సిపిఐ ఎంఎల్ 2 స్థానాల్లో విజయం సాధించాయి. ఇక బీజేపీ నేతృత్వంలోని ఎన్డీఏ కూటమి 24 స్థానాలకే పరిమితమైంది. 68 స్థానాల్లో పోటీ చేసిన బీజేపీ కేవలం 21 స్థానాలే దక్కించుకోగా, మిత్రపక్షాలైన ఎల్జేపీ, రామ్ విలాస్ పాసవాన్ పార్టీ, జేడీయూ, ఏజీసీయూ తలో స్థానంలో గెలుపొందాయి. జేఎల్కేఎం పార్టీకి 1 స్థానం దక్కింది. బర్హెట్లో జార్ఖండ్ సీఎం హేమంత్ సోరెన్ 39,000కు పైగా ఓట్ల మెజారిటీతో ఘన విజయం సాధించారు. ఆయన భార్య కల్పన సోరెన్ గండేలో 13,000కు పైగా ఓట్ల ఆధిక్యంతో గెలుపొందారు. దుమ్కా అసెంబ్లీ నియోజకవర్గంలో హేమంత్ సోరెన్ సోదరుడు బసంత్ సోరెన్ 14,588 ఓట్ల మెజారిటీతో నెగ్గారు. ధన్వార్లో జార్ఖండ్ బీజేపీ అధ్యక్షుడు బాబులాల్ మరాండీ 25,000కు పైగా మెజారిటీతో విజయం సాధించారు. మహారాష్ట్ర ఎన్నికల్లో ఈవీఎంలను ట్యాంపర్ చేశారని సంచలన ఆరోపణలు చేశారు శివసేన ఎంపీ సంజయ్ రౌత్. లోక్సభ ఎన్నికల్లో తమకు స్పష్టమైన ఆధిక్యం ఉందని, మరి ఇప్పుడెలా ఫలితాలు మారతాయన్నారు సంజయ్ రౌత్. తుమి తన 10 జాగాయి జాలా తార్ నైతి అసే శక్య ఆయ మహారాష్ట్ర మధ్య హీ కాయ గడబడ ఆహే హీ అత్తా సగ్యాన కళేల్ పణ అమీ హా నికాల్ జరీ అలా అసలా హా నికాల్ జనతేచా కౌల అసే మానాలా ఆమీ తయార్ నై. జనతేచా కౌల్ హా నవ్తా. 100% मी सांगतो जय पराजय हे होत असतात.
తొలిసారి ప్రత్యక్ష ఎన్నికల్లోకి దిగిన కాంగ్రెస్ అగ్రనాయకురాలు ప్రియాంక గాంధీ ఘన విజయం సాధించారు. వైనాడ్ లోక్సభ ఉప ఎన్నికలో తన ప్రత్యర్థులపై 410,931 ఓట్ల మెజారిటీతో గెలుపొందారు. ఎల్డీఎఫ్ అభ్యర్థి సత్యన్ రెండో స్థానంలో, బీజేపీ అభ్యర్థి నవ్య హరిదాస మూడో స్థానంలో నిలిచారు. 2019 జనవరి 23న ప్రియాంక గాంధీ పార్టీ ప్రధాన కార్యదర్శిగా నియమితులయ్యారు. అప్పటి వరకు ఆమె పరోక్షంగా కుటుంబ సభ్యులకు ప్రచారం చేస్తూ వస్తున్నప్పటికీ అధికారికంగా పార్టీ బాధ్యతలు చేపట్టడం మాత్రం ఇదే మొదటిసారి. ఇప్పుడు వైనాడ్ నుంచి విజయం సాధించిన ప్రియాంక గాంధీ తొలిసారిగా పార్లమెంట్లోకి అడుగుపెట్టనున్నారు. అలాగే దక్షిణాది నుంచి ప్రాతినిధ్యం వహించిన గాంధీ కుటుంబంలోని మూడో వ్యక్తిగా గుర్తింపు పొందారు. ఇదివరకు ఇందిరాగాంధీ, రాహుల్ గాంధీ ఇక్కడి నుంచి ప్రాతినిధ్యం వహించారు. ఇప్పటికే సోనియా గాంధీ రాజ్యసభ సభ్యురాలిగా ఉన్నారు, రాహుల్ లోక్సభ సభ్యుడు. ఇప్పుడు ప్రియాంక గెలవడం వల్ల ఆ కుటుంబం నుంచి మూడో వ్యక్తి గెలిచినట్టయింది. విశాఖ స్టీల్ ప్లాంట్పై రౌండ్ టేబుల్ సమావేశానికి కూటమి నేతలు డుమ్మా కొట్టారు. సమావేశానికి ముఖం చాటేశారు టీడీపీ జనసేన ప్రజాప్రతినిధులు. ఆహ్వానం పంపినప్పటికీ ఎమ్మెల్యే పల్లాతో పాటు ఎంపీ భరత్ హాజరు కాలేదు. ఇక సమావేశానికి వైఎస్ఆర్సీపీ నుంచి మాజీ మంత్రి గుడివాడ అమరనాథ్ హాజరు కాగా పలు పార్టీల ప్రతినిధులు పాల్గొన్నారు. కూటమి నేతల తీరుపై స్టీల్ ప్లాంట్ పరిరక్షణ సమితి నేతలు ఫైర్ అవుతున్నారు. విశాఖ స్టీల్ ప్లాంట్ ప్రైవేటీకరణ ఆపి సెయిల్లో విలీనం చేయాలని డిమాండ్ చేశారు మాజీ మంత్రి గుడివాడ అమర్నాథ్. 1380 రోజులుగా ఉద్యమం చేయడం అంటే చిన్న విషయం కాదన్నారు ఆయన. స్టీల్ ప్లాంట్ కోసం పోరాటం చేసిన వారిపై ఒక్క కేసు కూడా వైఎస్ఆర్సీపీ ప్రభుత్వం పెట్టలేదని గుర్తు చేశారు. ఆ రోజు మీరు ఏదైతే రాష్ట్రానికి ప్రత్యేక హోదా కోసం ధర్మ పోరాట దీక్షల పేరిట ఆ రోజు ప్రభుత్వంలో ఉన్నటువంటి మీరు అశోక్ గజపతి రాజు గారు కూడా సివిల్ ఏవియేషన్ మినిస్టర్ గా, సుజనా చౌదరి గారు ఒక స్టేట్ మినిస్టర్ గా ఆ రోజు ప్రభుత్వంలో ఉంటే మీరు ప్రత్యేక హోదా కోసం మీరు విత్డ్రా అయిపోయి ప్రభుత్వం నుంచి మీరు ఢిల్లీలో కానీ ఇతర ఇతర ప్రాంతాల్లో కానీ ధర్మ పోరాట దీక్షలు చేసినటువంటి సందర్భాలు రాష్ట్ర ప్రజలకు గుర్తున్నాయి. ఈరోజు ఉక్కు పరిరక్షణ కోసం, ఉక్కు విశాఖ ఉక్కు ప్రైవేటీకరణ ఆపడం కోసం కూడా మీరు అటువంటి పోరాటం తీసుకోండి. బాపట్ల జిల్లా ఏపూరుపాలెంలో 5 నెలల క్రితం మృగాడి చేతిలో హతమైన బాలిక కుటుంబానికి వైఎస్ఆర్సీపీ అధినేత వైఎస్ జగన్ అండగా నిలిచారు. బాధిత కుటుంబానికి 10 లక్షల రూపాయల ఆర్థిక సహాయం అందించారు. వైఎస్ జగన్ ఆదేశాల మేరకు బాపట్ల జిల్లా వైఎస్ఆర్సీపీ అధ్యక్షులు మేరుగ నాగార్జున, చీరాల ఇన్ఛార్జి కరణం వెంకటేష్ బాధిత కుటుంబాన్ని పరామర్శించి ధైర్యం చెప్పారు. 10 లక్షల రూపాయల చెక్ను అందజేశారు. కూటమి ప్రభుత్వం అధికారంలోకి వచ్చాక ఆడపడుచులపై అఘాయిత్యాలు పెరిగిపోయాయని మండిపడ్డారు మేరుగ నాగార్జున. ఈ కుటుంబానికి అండగా ఉండాలి, ఈ కుటుంబానికి భరోసా కల్పించాలి, వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ఏ కార్యకర్తను వదులుకోదు అనే గొప్ప ఆలోచనతో మాజీ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారిని కన్విన్స్ చేయటం, ఆ కుటుంబానికి ఆదుకోవాలని జగన్మోహన్ రెడ్డి గారికి గొప్ప ఆలోచన రావటం ఈ సమావేశం ద్వారా కృతజ్ఞతలు కూడా తెలియపరుస్తా ఉన్నాం. కుటుంబానికి 10 లక్షల రూపాయలు వెంటనే ఇవ్వమని వెంకటేష్ బాబుకి చెప్పటం, ఎలాంటి అన్టువర్డ్ ఇన్సిడెంట్ జరిగినా సపోర్టుగా ఉందాం, నిలబడదామనే ఆలోచనతో ముందుకెళ్తా ఉన్నాం. తప్పకుండా అమ్మాయిని సుచేతను ఈ కుటుంబానికి తీసుకురాలేమేమో, కానీ వైఎస్ఆర్ కాంగ్రెస్ పార్టీ కుటుంబానికి పూర్తిగా అండగా ఉంటుంది. చట్టం తన పని తాను చేసుకోకుండా టీడీపీ నారా లోకేష్ అడ్డుపడుతున్నారని ఫైర్ అయ్యారు అంబటి రాంబాబు. టీడీపీ యాక్టివిస్టులు దారుణంగా పోస్టులు పెడుతున్నా పోలీసులు పట్టించుకోవడం లేదన్నారు. తమ ఫిర్యాదులను చెత్తబుట్టలో వేయడం సరికాదని త్వరలో ఉన్నతాధికారులకు ఫిర్యాదు చేస్తామన్నారు అంబటి రాంబాబు. చట్టం తన పని తాను చేసుకోకుండా తెలుగుదేశం పార్టీ లోకేష్ గారు అడ్డుపడుతున్నారు. పోలీసు యంత్రాంగాన్ని తన గుప్పెట్లో పెట్టుకొని వైఎస్ఆర్ కాంగ్రెస్ పార్టీ సోషల్ మీడియా కార్యకర్తల్ని అరెస్ట్ చేసి వేధించేటటువంటి కార్యక్రమం చేస్తున్నారు. ఇది చట్ట వ్యతిరేకమైనటువంటి అంశం. న్యాయస్థానాల్ని ఆశ్రయిస్తాం. మీరు వైఎస్ఆర్ కాంగ్రెస్ పార్టీ సోషల్ మీడియా యాక్టివిస్టులందరినీ కూడా అరెస్ట్ చేస్తున్నారు, రాంగ్ పోస్టులు పెడుతున్నారని. మరి మేము ఇచ్చిన కంప్లైంట్ల మీద మీరు అరెస్ట్ చేయకపోతే చేయకపోయారు, కనీసం కేసులు కూడా రిజిస్టర్ చేయటం లేదు, ఏమిటి అన్యాయం? 7 నెలల పాలనలో కూటమి సర్కారు చేసిందేమీ లేదని వైఎస్ఆర్ జిల్లా వైఎస్ఆర్సీపీ అధ్యక్షుడు పి రవీంద్రనాథ్ రెడ్డి ధ్వజమెత్తారు. డైవర్షన్ పాలిటిక్స్, వైఎస్ జగన్పై బురద జల్లడం తప్ప కూటమి ప్రభుత్వం ఏమీ సాధించలేదని మండిపడ్డారు. సోషల్ మీడియా కార్యకర్తలు వైఎస్ఆర్సీపీ నేతలను వేధిస్తున్నారని విమర్శించారు రవీంద్రనాథ్ రెడ్డి. సో ఇంత దారుణంగా మోసం చేసి అధికారంలోకి వచ్చి చేసిందంటే ఏమి లేదు. ఒట్టి
అది డైవర్ట్ చేయడానికి మాత్రమే ప్రతి 10 రోజులకు ప్రతి వారానికి ఒక కొత్త సబ్జెక్టు తీసుకొస్తారన్నమాట. ప్రతి నెల ఏదో ఒకటి, వరదలు అయిపోయినాయి, వరదల తర్వాత ఆ వరదలలో అంతా కూడా చేసింది ఏం లేదు, ప్రజలకు మేలు చేసింది అస్సలు లేదు. ఉట్టి జగన్మోహన్ రెడ్డి గారి పైన బురద జల్లే కార్యక్రమం తప్ప వేరే ఏంలా. వ్యవసాయ శాఖపై సీఎం రేవంత్ రెడ్డి సమీక్షించారు. ప్రజాప్రభుత్వ విజయోత్సవాల్లో భాగంగా ఈ నెల 30న మహబూబ్ నగర్లో జరగనున్న రైతు సదస్సుపై అధికారులతో చర్చించారు. రాష్ట్రంలో రైతులందరూ మహబూబ్ నగర్లో ఏర్పాటు చేసే సదస్సులో పాల్గొనేలా ఏర్పాట్లు చేయాలని అధికారులను ఆదేశించారు. సభను విజయవంతం చేసేందుకు అవసరమైన ఏర్పాట్లు చేయాలని సూచించారు. సీఎం రేవంత్ రెడ్డి రాష్ట్ర ప్రభుత్వం 23 లక్షల మంది రైతులకు ఇప్పటికే 2 లక్షల రుణమాఫీ చేసిందని ముఖ్యమంత్రికి అధికారులు వివరించారు. కొన్ని చోట్ల ఆధార్ నంబర్ల తప్పులు, బ్యాంకు ఖాతాల్లో పేర్ల తప్పులు, కుటుంబాల నిర్ధారణ కారణాలతో కొందరికి రుణమాఫీ జరగలేదని సీఎం దృష్టికి తీసుకెళ్లారు. వచ్చిన ఫిర్యాదులపై అధికారులు ముఖ్యమంత్రికి నివేదిక అందించారు. ప్రభుత్వ పాఠశాలల్లో పసిబిడ్డల ప్రాణాలు పోతున్న రేవంత్ సర్కారు పట్టించుకోవటం లేదని మండిపడ్డారు బీఆర్ఎస్ ఎమ్మెల్సీ కవిత. ఆసిఫాబాద్ జిల్లా వాంకిడి గిరిజన బాలికల ఆశ్రమ పాఠశాలలో కలుషిత ఆహారం తిని అస్వస్థతకు గురై నిమిషంలో చికిత్స పొందుతున్న విద్యార్థిని శైలజను పరామర్శించారు. వివరాలు అడిగి తెలుసుకుని అండగా ఉంటామని ధైర్యం చెప్పారామె. ఇక రాష్ట్ర వ్యాప్తంగా విద్యా వ్యవస్థ ధ్వంసమైన పరిస్థితులు కనిపిస్తున్నాయన్నారు. ఇప్పటి వరకు మరణించిన 42 మంది పిల్లల కుటుంబాలకు 10 లక్షల ఎక్స్ గ్రేషియా ఇవ్వాలని ప్రభుత్వాన్ని డిమాండ్ చేశారు ఎమ్మెల్సీ కవిత. వికారాబాద్ జిల్లా లగచర్లలో కలెక్టర్పై జరిగిన దాడి ఘటనపై ఎన్హెచ్ఆర్సీ విచారణ చేపట్టింది. స్థానిక గిరిజనులపై పోలీసులు దాడి చేశారని, అక్రమంగా అరెస్టు చేశారని ఎన్హెచ్ఆర్సీకి అందిన ఫిర్యాదు మేరకు ఈ విచారణ చేపట్టింది. ఇప్పటికే లగచర్ల దాడిపై 2 వారాల్లో నివేదిక ఇవ్వాలని సీఎస్ డీజీపీకి నోటీసులు జారీ చేసింది ఎన్హెచ్ఆర్సీ. విచారణలో భాగంగా ఇవాళ లా విభాగం డిప్యూటీ రిజిస్ట్రార్ ముఖేష్, ఇద్దరు ఇన్స్పెక్టర్లు రోహిత్ సింగ్, ప్రకాష్ శర్మ వికారాబాద్ జిల్లా దుద్యాల మండలం రోటిబండ తండాకు చేరుకుని క్షేత్రస్థాయి దర్యాప్తు చేపట్టారు. కలెక్టర్ లగచర్ల గ్రామానికి వచ్చినప్పుడు ఏం జరిగిందని, అధికారులపై దాడి, ఆ తర్వాత పోలీసులు అరెస్టు చేసిన తీరును కమిషన్ అధికారులు స్థానికులు అడిగి తెలుసుకున్నారు. పోలీసులు తమపై చేపట్టిన దౌర్జన్యాలను స్థానికులు వివరిస్తూ కమిషన్ ముందు వారి గోడు వెళ్లబోసుకున్నారు. అర్ధరాత్రి తమ ఇళ్లలోకి చొరబడి పోలీసులు తమ వాళ్లను అరెస్టు చేసి జైలుకు తరలించారని వివరించారు. అంతేకాకుండా విద్యుత్ సరఫరా నిలిపివేసి మహిళలతో అసభ్యంగా ప్రవర్తించారని ఆరోపించారు. పోలీసులు ఇళ్లకు వచ్చినప్పుడు మహిళా పోలీసులు ఉన్నారా, అరెస్టు చేసిన వారిని కొట్టారా అని అధికారులు ఆరా తీశారు. దాడి జరిగిన రోజు పోలీసులు తమపై కూడా దాడి చేశారని, ఇంకా ఆ దెబ్బలకు నొప్పులతో బాధపడుతున్నామని స్థానికులు వివరించారు. తామంతా అణగారిన వర్గాలకు చెందిన వారిమని, తమకు న్యాయం చేయాలని కమిషన్ సభ్యులకు విజ్ఞప్తి చేశారు. ఘటన జరిగిన రోజు గాయపడిన బాధితులను ఆసుపత్రికి తీసుకెళ్లి చికిత్స అందించాలని ఏఎన్ఎంను ఆదేశించారు. ఈ నేపథ్యంలో ఆదివారం కూడా లగచర్ల ఘటనపై విచారణ కొనసాగే అవకాశం ఉన్నట్టుగా తెలుస్తోంది. జాతీయ వార్తలకు వెళ్దాం. తమిళనాడులో ద్విచక్ర వాహనదారులకు బంపర్ ఆఫర్ ఇచ్చారు ఆ రాష్ట్ర పోలీసులు. వేలూరు జిల్లాలో ప్రమాదాలు నివారించేందుకు వినూత్నంగా ఆలోచించారు. డిసెంబర్ 1 నుంచి తరచూ హెల్మెట్ ధరించి వచ్చేవారిని గుర్తించి వాహనం నంబర్ నమోదు చేసుకోబోతున్నారు. వారిని లాటరీ ద్వారా ఎంపిక చేసి ఎల్ఈడీ టీవీ బహుమతిగా ఇస్తామని ప్రకటించారు పోలీసులు. బ్రిటన్ రాజధాని లండన్లో అమెరికా ఎంబసీ కార్యకలాపాలు పునఃప్రారంభమయ్యే దౌత్య కార్యాలయం ఎదుట అనుమానాస్పదంగా ఓ మూట కనిపించడంతో కార్యాలయాన్ని మూసివేశారు. ఆ మూట ఇదే అని పోలీసులు తేల్చడంతో ఎంబసీ తిరిగి విధులను ప్రారంభించింది. అనుమానాస్పద మూట గురించి బ్రిటన్ అధికారులు దర్యాప్తు చేస్తున్నట్టు వెల్లడించింది యుఎస్ ఎంబసీ. వరుసగా 6వ రోజు కూడా పసిడి ధరలు షాక్ ఇచ్చాయి. తెలుగు రాష్ట్రాల్లోని హైదరాబాద్, విశాఖపట్నం, విజయవాడ ప్రాంతాల్లో 22 క్యారెట్ల బంగారం 10 గ్రాముల ధర 73,000 చేరింది. 24 క్యారెట్ల బంగారం 79,640 రూపాయలు పలుకుతూ ఉండటంతో పసిడి ప్రియులు ఆందోళన వ్యక్తం చేస్తున్నారు.
స్పోర్ట్స్ డీటెయిల్స్ చూద్దాం. బోర్డర్ గవాస్కర్ ట్రోఫీ భారత్ ఆస్ట్రేలియా తొలి టెస్ట్లో రెండో రోజు ఆట ముగిసింది. రెండో రోజు ఆట ముగిసేసరికి టీమ్ ఇండియా 618 పరుగుల ఆధిక్యంలో కొనసాగుతోంది. ప్రస్తుతం భారత్ ఒక్క వికెట్ కూడా కోల్పోకుండా 172 పరుగులు చేసింది. ఓపెనర్లు యశస్వి జైస్వాల్, కేఎల్ రాహుల్ హాఫ్ సెంచరీలు పూర్తి చేసి సెంచరీ వైపు దూసుకెళ్తున్నారు. అంతకుముందు తొలి ఇన్నింగ్స్లో ఆస్ట్రేలియా 104 పరుగులకు ఆల్అవుట్ అయింది. రెండో ఇన్నింగ్స్లో టీమిండియా ఓపెనర్లు జైస్వాల్, రాహుల్ సత్తా చాటుతున్నారు. వీరిద్దరూ 172 పరుగుల భాగస్వామ్యాన్ని కొనసాగిస్తున్నారు. అయితే 2004 తర్వాత టెస్టుల్లో ఆస్ట్రేలియా గడ్డపై భారత్ 100 పరుగులు పైగా ఓపెనింగ్ నమోదు చేయడం ఇదే తొలిసారి. ఇక చివరిసారిగా 2004లో వీరేంద్ర సెహ్వాగ్, ఆకాష్ చోప్రా జోడీ తొలి వికెట్కు 141 పరుగుల భాగస్వామ్యాన్ని నెలకొల్పింది. సినిమా వార్తలను సంక్షిప్తంగా స్క్రీన్ 90లో చూద్దాం. ఏఎన్ఆర్ బయోపిక్ ను సినిమా కంటే కూడా డాక్యుమెంటరీగా బాగుంటుందని నాగార్జున మరోసారి కన్ఫర్మ్ చేశారు. నట సామ్రాట్ సూపర్ హిట్స్ ను రీమేక్ చేసేందుకు కూడా ఇంట్రెస్ట్ లేదన్నారు కింగ్. నాగ చైతన్య బర్త్డే సందర్భంగా తండేల్ నుంచి స్పెషల్ పోస్టర్ ను రిలీజ్ చేసింది చిత్ర యూనిట్. ఫిబ్రవరి 7న తండేల్ ప్రేక్షకుల ముందుకు వస్తోంది. విరూపాక్ష దర్శకుడు కార్తీక్ దండుతో యువ సామ్రాట్ నాగ చైతన్య కొత్త సినిమా కన్ఫర్మ్ అయింది. అనౌన్స్మెంట్ పోస్టర్ కూడా రిలీజ్ అయింది. సుకుమార్ ఈ సినిమాకు నిర్మాతగా వ్యవహరిస్తున్నాడు. డిసెంబర్ నుంచే రెగ్యులర్ షూటింగ్ ప్రారంభం కానుంది. కొంతకాలంగా ప్రేమలో ఉన్నారు విజయ్ వర్మ, తమన్నా. త్వరలో వీరిద్దరూ మ్యారేజ్ కు రెడీ అవుతున్నారని బాలీవుడ్ చెబుతూ బాక్సాఫీస్ దగ్గర 50 కోట్లు కొల్లగొట్టి బ్లాక్ బస్టర్ అయిన కా త్వరలో ఒక ప్రముఖ ఓటీటీలో స్ట్రీమింగ్ కు రెడీ అవుతోంది.